屏東縣个立委選情，這擺屏東縣第一選區有四個候選人，分別係民進黨个現任立委蘇震清、代表國民黨參選个羅志明、無黨籍个吳亮慶，搭配25歲，煞猛推廣生活法律教育个陳俊豪。第一選區有九隻鄉鎮，客家鄉鎮就有五隻哦，有高樹、長治、內埔个竹田同萬巒。故所國民兩黨候選人就分別有打出客家牌。雖然兩擺个政治版圖就係6比0大，毋過蘇震清个表阿叔吳亮慶也出來選過後，屏東第一選區就毋係藍綠分立个，變做三強鼎立个。 小豬回娘家，做伙來相聽。分人安到阿忠个民進黨立委蘇震清，4年前對縣議員轉換跑道，特別在客家鄉鎮最多个第一選區，第一擺參選立委。因為蘇震清打出客家子弟个旗號，分佢得到46.9%个得票率。 以烏馬个姿態進入立法院。那我們民進黨長期以來就是最照顧我們弱勢族群，好，包含著我們的客家族群。所以這一路走來，我相信我們的客家，𠊎等客家族群啦，哈，我們客家族群一定能感受到我們民進黨對他們的照顧，對我們客家鄉親的照顧啦，哈。蘇震清最大个競爭對手，就係由台聯轉靠國民黨个前立委羅志明。實實在在个客家人，而且有蓋多个客家鄉親支持。羅志明在競選總部成立大會項，還邀請到前立委蔡豪个夫人， 屏東縣議員宋麗華公開企台，盡有政治勢力轉移个意味。也因為屏東30年來無一個正統个客家立委，故所羅志明強調，當選以後愛為客家族群發聲。民國90一年，該下𠊎等客家委員會个經費啊，正3億哦。 加原住民有38萬个人口，佢等都30億个啊。吼，該下𠊎都盡講。講忒了以後呢，𠊎做忒了該下，𠊎等經費都30億个。𠊎第二屆再連任該下，𠊎又再講。所以呢，𠊎做忒兩屆啊，𠊎等客家預算啊，都48億6000萬。因為屏東縣第一選區政治版圖一向係綠大過藍， 甚至過去有過一面倒个樣式。但係在登記截止日進前，煞殺出來蘇震清个表阿叔吳亮慶，以無黨籍个身份登記參選。雖然吳亮慶主打个係農業議題，主張全力督促農委會制定新農業法，徹底保障農產品个價數、農村發展同農民權益个問題。在縣議員選舉个時節， 吳亮慶在客家鄉鎮得票率超過35%，來勢洶洶个姿態做毋得無重視。我若有機會當選啦吼，我一定欲做一個專業的對農業上蓋專業的立法委員啦吼，啊，欲來替咱的農民兄弟吼，來爭取𪜶的權益。其中，佇我這次的參選政見內底吼，啊，我有提幾仔點吼，攏有關 啊，咱个農業个部分啊。屏東第一選區一共有九個鄉鎮，其中客家鄉鎮就佔了五個，超過一半以上。每一個候選人總鎖定客家族群，爭取最大个支持。儘管過去政治版圖綠大過藍，但係值得注意个係，在羅志明由綠轉藍，加上盡有實力个吳亮慶， 以無黨籍个身份殺出重圍以後，三強鼎立个局面，代替了過去个藍綠對拚。也因為恁仔，藍綠个票倉相同个程度，還有客家票源將會仰仔重新个分配，總會係決定屏東第一選區選情个關鍵因素。客家新聞潘成旺屏東報導。